สวัสดีคุณผู้ฟังครับ พ้อกับลุงดมเล่าเรื่องผี มื้อนี้ลุงดมมารายงานตัวกับคุณผู้ฟังครับ กับเรื่องจริง เหตุการณ์จริง เรื่องอาถรรพ์ เรื่องวิญญาณ เรื่องสยองขวัญ เรื่องผีๆ เรื่องปอบๆ พ้อกันอยู่นี่ครับ คุณผู้ฟังท่านใดที่มีเรื่องราว อยากสิให้ทางรายการของเฮานำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮาได้ครับ โดยส่งเข้ามาที่ udom.srr@gmail.com ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริง เหตุการณ์จริงเกิดขึ้นอยู่นี่ครับ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กับผู้จัดครับ พาคุณผู้ฟังมาย้อนอดีตไปเมื่อ พ.ศ. 2500 ครับคุณผู้ฟัง พื้นดินอีสานช่วงนั้นก็ยังบ่ได้เจริญปานใด แต่อุดมไปด้วยป่าไม้ บางครั้งบางปี ฝนฟ้าก็ตกตามฤดูกาล บางปีก็แห้งแล้ง คุณผู้ฟังครับ ถนนหนทางนี่ก็บ่เจริญ ยิ่งแถวๆ ชายแดน เบิดสิทธิ์เลยครับ ประปาไฟฟ้าเบิด ถนนหนทางบ่มีครับ ไทบ้านก็ได้แต่ตัดถนนย่างไปตลาด ไปตลาดนี่ต้องไปแต่เช้านะครับ ไปแต่ตี 3 ตี 4 ส่วนสิไปฮอดตลาดก็ 6 โมง 7 โมงนั่นแหละ ส่วนสิได้ฮอด ส่วนสิได้ซื้อ เวลาไปซื้อของตลาดก็ซื้อเฉพาะจำเป็น แนวบ่จำเป็นก็บ่ต้องซื้อมา เพราะว่ามันเดินทางลำบากนะครับ บางทีก็ใช้จักรยาน บ้านใดที่มีจักรยานนี่ถือว่ารวยพอสมควรครับ ในละแวกนั้น ในหมู่บ้านแห่งนั้นครับ หมู่บ้านแห่งหนึ่ง ไทบ้านได้ร่วมใจกันสร้างวัดขึ้นมาอยู่ท้ายหมู่บ้านครับ อยู่ในกลางป่า รอบๆ วัดก็สิเป็นป่าครับคุณผู้ฟัง แต่อยู่ท้ายหมู่บ้าน มีกุฏิหลังหนึ่ง หลังไม้เก่าๆ ยกพื้นขึ้นจักหน่อย แล้วก็มีศาลาติดพื้นดิน มีพระพุทธรูปที่ไทบ้านเพิ่นปั้นขึ้นมาเป็นเครื่องยึดเหนี่ยวจิตใจ เพิ่นว่าจั่งซี้ครับ เรื่องราวเกิดขึ้นกับหมู่บ้านแห่งนี้ครับ เป็นเรื่องที่ลี้ลับซ่อนเร้นครับคุณผู้ฟัง เป็นเรื่องที่อาถรรพ์ หรือว่าเป็นคำสาปของป่าแห่งนั้น ไปฟังเรื่องราวที่เกิดขึ้นพร้อมๆ กันครับคุณผู้ฟัง ในตอนเย็นของมื้อหนึ่ง ไทบ้านทุกคนต่างก็ดีอกดีใจ ผู้นำท้องถิ่นก็เห็นพระธุดงค์รูปหนึ่งเดินเข้ามาที่ในหมู่บ้าน พระธุดงค์ท่านนั้นพูดสำเนียงแปลกๆ ฟังแล้วคล้ายๆ บ่แม่นอีสานแท้ อาจจะเป็นอีสานใต้ก็ได้ครับคุณผู้ฟัง บอกว่า อาตมาขอจำวัด ขออาศัยวัดเก่าๆ อยู่ในท้ายหมู่บ้านจักสองสามคืนเด้อโยมเด้อ เว้าด้วยถ้อยคำที่เสียงออกคล้ายๆ อีสานทางเขมรใต้ครับ เสียงคำขอของพระธุดงค์ท่านนั้น เป็นเสียงที่อ่อนเหนื่อย เหนื่อยล้ากับการเดินทางครับ ผู้นำหมู่บ้านก็เลยรีบนิมนต์ด้วยความยินดี บ่มีไผรู้ดอกว่าคืนนี้เป็นคืนที่เปลี่ยนชีวิตคนในหมู่บ้าน กลายเป็นเรื่องหลอนๆ ไปตลอดกาลครับคุณผู้ฟัง ส่วนผู้นำก็บอกว่า ขอนิมนต์พระเดชพระคุณท่านตามสบายครับ มีหยังให้ทางไทบ้านรับใช้ก็บอกได้เลยครับ ถ้าขาดเหลืออิหยังก็บอกเด้อครับ เพราะว่าวัดเฮานี่เป็นวัดเก่า บ่มีพระมาจำวัดอยู่โดนแล้ว หลังจากที่สร้างวัดแล้ว พระรูปใดรูปใดก็อยู่บ่ได้ครับ บ่ฮู้ว่าเกิดอิหยังขึ้นครับ นิมนต์ นิมนต์ นิมนต์ครับผม ผู้นำท้องถิ่นได้แต่เอ่ยปากว่าจั่งซี้ครับคุณผู้ฟัง พระธุดงค์ท่านนั้นก็เข้าพักในวัดร้าง คืนแรกก็บ่มีหยังเกิดขึ้นครับ อยู่อย่างแบบสงบ บ่มีหยังเกิดขึ้น มีเพียงเสียงลมและเสียงนกออกหากินเวลากลางคืน แสงจันทร์เดือนข้างแรมสะท้อนหลังคาสังกะสีเก่าๆ ครับ บ่มีสิ่งใดผิดปกติ ยกเว้นหมาอยู่ในหมู่บ้านเริ่มเห่าหอนเป็นระยะๆ เหมือนว่าพวกมันนี่เห็นอิหยังจักอย่างหนึ่ง เห็นอย่างที่คนบ่เคยเห็นครับ มันเริ่มเห่าหอนกันในคืนนั้นครับ คืนถัดมาครับ ลมพัดแรงผิดปกติ นกแสกฮ้องแซกแซก ร้องดังผ่านหลังคาหมู่บ้าน บ้านนั้นบ้านนี้ ร้องอยู่ในวนในหมู่บ้านนั่นแหละครับ ทุกคนต้องใจจดใจจ่อลุ้นระทึกว่านกแสกมาฮ้องในหมู่บ้าน สิเกิดเรื่องประหลาด เรื่องอาถรรพ์ หรือว่าเรื่องระทึกใจอิหยังน้อ ได้แต่เฝ้าระวังครับ บ่โดนครับคุณผู้ฟัง ไทบ้านผู้ลางคนก็จอบเบิ่งอยู่ เห็นพระรูปนั้นเดินซ้าๆ ครับคุณผู้ฟัง อยู่กลางหมู่บ้าน แต่ที่น่าแปลกใจเลยคือ ท่านเดินตัวลอย เท้าบ่แตะพื้น เฮ้ย ทุกคนอยู่ในบ้านเงียบ มีเพียงเสียงหมาเห่าหอนแค่นั้นเอง มีแสงบางอย่างลอยตามหลังพระรูปนั้น หรือว่าเป็นวิญญาณของท่าน หรือว่าเป็นอิหยังครับ หมาในหมู่บ้านก็พากันเห่าหอนพร้อมๆ กัน ตอบรับกัน เหมือนกับว่ามันเห็นผีจั่งซั้นล่ะครับคุณผู้ฟัง หลังจากคืนนั้นผ่านไป ไทบ้านเพิ่นก็เริ่มสงสัย เอ๊ะ ยามมื้อเช้ามื้อนั้นบ่เห็นพระธุดงค์ท่านนั้นมาบิณฑบาต ไทบ้านได้แต่สงสัยก็เลยไปปรึกษาไปคุยกับผู้นำหมู่บ้าน ทั้งเบิดทั้งมวลก็เลยพากันออกไปเบิ่งอยู่วัด ว่าเหตุใดพระรูปนั้นบ่ออกมาบิณฑบาต เกิดอิหยังขึ้นกับพระรูปนั้นน้อ ผู้นำหมู่บ้านกับชาวบ้านเริ่มรู้สึกผิดสังเกตครับคุณผู้ฟัง เดินไปที่วัด วัดนั้นเงียบผิดปกติ ศาลาว่างเปล่า กุฏิเก่ามีกลิ่นเหม็นเน่าออกมา จางๆ ลอยออกมาจากกุฏิครับ อ้าว เหม็นอิหยังล่ะ บ่เหม็นกับข้าวติสู ผู้นำว่าจั่งซี้ครับ บ่แม่นนั่น พระท่านนั่นเอากับข้าวบ่ได้เอาไปถิ่มติ กินบ่เบิด ฉันบ่เบิด มันคือเหม็นจั่งซี้ล่ะ เหม็นคือจั่งหยังเน่าตายติสู ผู้นำท้องถิ่นเอิ้นอยู่ตั้งบ่โดนครับ ท่าน ท่าน หลวงพ่อ หลวงพ่อ หลวงพ่อจำวัดอยู่ติ เป็นจั่งใดคือเงียบแท้ ผู้นำท้องถิ่นตะโกนถาม บ่มีเสียงตอบรับจากข้างในครับคุณผู้ฟัง ทันใดนั้นผู้นำกับไทบ้านก็ดันประตูเข้าไป ประตูนั้นเป็นประตูสังกะสี เอาไม้ขัดไว้ครับคุณผู้ฟัง ดันบ่ยาก พอดันเข้าไปปุ๊บ ทุกคนตกตะลึงครับ ตาค้างไปตามๆ กัน พระธุดงค์ท่านนั้น นั่งท่านั่งตาค้าง ลิ้นจุกปาก อยู่ในท่านั่งสมาธิ นั่งอยู่กับพื้นครับคุณผู้ฟัง บ่มีจีวร มีเพียงผ้าอาบน้ำฝนพาดบ่าแค่นั้นเอง กลิ่นเริ่มเน่าขึ้นมา บ่งบอกว่าหลวงพ่อท่านนั้นตายมาหลายมื้อแล้ว หรือว่าตาย 2 มื้อแล้วสู เพิ่นวานเห็นเพิ่นบิณฑบาตอยู่ ไทบ้านว่าจั่งซี้ครับ ไทบ้านก็บอกว่าอาจสิหลายมื้อแล้วมั้ง แต่เมื่อคืนนี่ก็เห็นลาวย่างอยู่ในหมู่บ้าน อยู่กลางหมู่บ้าน หมาก็เห่าแหม ลาวย่างเฮ็ดหยังล่ะ เอ้า ลาวไปไสมาล่ะสู ไทบ้านก็เล่าลือกันครับ เสียงเล่าลือกันกระจายไปทั่ว บางคนก็บอกว่าหลวงพ่อนี่ถูกผีหลอก อาจสิเจอผีหลอกแล้วก็ถึงกับช็อกตาย บางคนก็เชื่อว่าท่านตายด้วยดวงวิญญาณของท่านนี่ ตายไปแล้วก็ยังวนเวียนอยู่ คนที่เห็นเมื่อคืนนี่ พระที่เห็นอยู่เมื่อคืนนี่อาจจะเป็นวิญญาณของท่านก็ได้ ผู้คนก็ว่าจั่งซี้ครับ หลังจากที่ผู้ใหญ่บ้านเจอศพของพระธุดงค์ท่านนี้ล่ะ ตายอยู่ในกุฏิ ก็เลยแจ้งไปทางอำเภอ ทางอำเภอกับตำรวจก็เลยมาพิสูจน์ศพ ไทบ้านก็เลยนำศพของพระธุดงค์ท่านนี้แหละ เอาไปเผาอยู่ป่าหลังวัดครับคุณผู้ฟัง ผู้นำก็ตัดสินใจนะ นิมนต์พระใหม่มาอีกสองรูป ห่างกันประมาณสัก 2 เดือน นิมนต์พระใหม่มาสองรูป เพื่อสิมาสร้างบุญบารมีซอยไทบ้านคลายความกลัว หลังจากนั้น หลังจากที่พระสองรูปที่ผู้นำนิมนต์มาก็ทุกอย่างก็เงียบ บ่มีหยังเกิดขึ้น ทุกอย่างเข้าสู่สภาวะปกติครับคุณผู้ฟัง แต่มีคำถามต่อไปว่า อิหยังที่ค้างคาใจไทบ้านอยู่ แล้วคืนนั้นที่ไทบ้านเห็นพระธุดงค์เดินอยู่ในหมู่บ้าน มันเป็นอิหยัง เป็นวิญญาณของพระธุดงค์ท่านนั้น และมีแสงตามหลังมา มันคืออิหยังครับ เป็นพระจริงหรือเป็นแค่เงาของความตายแค่นั้นเอง เป็นวิญญาณของพระบ่ครับ ไทบ้านได้แต่สงสัย เริ่มจะสงสัยกัน เป็นเรื่องราวที่เกิดขึ้นทางภาคอีสานครับคุณผู้ฟัง มาเล่าให้กับคุณผู้ฟังได้ฟังกัน ขอบคุณบทและภาพจาก AI ห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี หรือว่าลุงดมลำปาว มื้อนี้ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กันครับ ลาคุณผู้ฟังไปก่อน เจอกันคลิปหน้า EP หน้าครับ สวัสดีครับ